ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އުމުރުފުޅުން 85 އަހަރުގަ ނުހައްގުން ހުރަގެއަށް ލެވިފައިވާ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމަކީ މިއަދު ދިވެހިރާއްޖެ މިދެކޭ ތަރައްޤީގެ ބާނީއޭ ދެންނެވުމުން ދޮގަކަށް ނުވާނެ. ރާއްޖޭގެ ތަޢުލީމީ ދާއިރާއާ އަދި ޞިއްޙީ ދާއިރާ ކުރިއަރުވަން ވަނީ ނުހަނު ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. ރައީސް މުޙައްމަދު ނަޝީދު. ނުހައްގުން ޖަލަށް ލެވިފައިވާ ރައީސް މުޙައްމަދު ނަޝީދަކީ ދިވެހި ރައްޔިތުންނަށް ހިލޭ ބޭސްފަރުވާގެ ނިޒާމެއް ޤާއިމްކޮށްދެއްވާ، ދޮށީ އުމުރުގެ މީހުންނަށާ އަދި އެކަނިވެރި މައިންނަށް އިނާޔަތް ލިބޭނެ ނިޒާމެއް ޤާއިމްކޮށްދެއްވާ، ގެސްޓް ހައުސްގެ ވިޔަފާރި ތަޢާރަފް ކޮށްދެއްވާ، ބޯހިޔާވަހިކަން ފަދަ އެތަކެއް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ އަގުހުރި ބޭފުޅެއް. އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. މިއަދު ނުހައްގުން ޖަލަށް ލެވިފައިވާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމްއަކީ އަމިއްލަ ފަރުދީ ގޮތުން އެތަކެއް ހާސް ރައްޔިތުންނަށް ޞިއްޙީ ފަރުވާޔާ އަދި ތަޢުލީމީ ރޮނގުން އެތަކެއް ޚިދުމަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ، މިއަދު ދިވެހިން މިދެކޭ ފެހި ޤާނޫނު އަސާސީ އިޞްލާޙު ކުރަން އެކުލަވާލި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީސް ރިޔާސަތު ބެލެހެއްޓެވި އަގުހުރި ޚިދުމަތްތެރިއެއް. ޝޭޚް ޢިމްރާން ޢަބްދުﷲ. މިއަދު ނުހައްގުން ޖަލަށް ލެވިފައިވާ ޝޭޚް ޢިމްރާން ޢަބްދުﷲއަކީ ދިވެހި ޤައުމު ފަހުގެ ތާރީޚެއްގަ ދުށް އެންމެ ހިތްވަރުގަދަ އަދި ނުގުޑާފަދަ ވަރުގަދަ ޢަޒުމެއް ހުންނަވާ، އިސްލާމް ދީނާ ދިވެހި ޤައުމުގެ ދިފާޢުގަ ވެވަޑައިގަންނަވަން ޖެހުނު ކޮންމެ ޤުރުބާނީއެއް ވެވަޑައިގަންނަވާ، އަދި ޙައްޤު ބަސް ވިދާޅުވާން ފަސްޖެހި ވަޑައިނުގަންނަވާ ވަރަށްވެސް ހިތްވަރުގަދަ ދީނީ ލީޑަރެއް. ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. ރައީސް މުޙައްމަދު ނަޝީދު. އޮނަރަބަލް ޤާސިމް އިބްރާހީމް. ޝޭޚް ޢިމްރާން ޢަބްދުﷲ. މި ހަތަރު ލީޑަރުން ވެސް މިއަދު ވަނީ ރިޔާސީ ކެންޑިޑޭޓް އިބްރާހީމް މުޙައްމަދު ޞާލިޙާ ފައިސަލް ނަސީމުގެ ފަހަތްޕުޅުގަ.